আসসালামু আলাইকুম দর্শক, আঁরা এহন আছি বর্তমানে এই মসজিদর সামনে, ইয়ান হালুয়াঝির মসজিদ নাম আর কি, নাম বেগ্গুনে চিনে, সামিয়ারপাড়ার পৌরসভা 2 নম্বর ওয়ার্ডর এই মসজিদ ইয়ান এহন কিছুদিন ফরে ভাঁই ফেলাইবো। আসলে ভাঁইয়েনে এহন আবার নতুন ভাবে মসজিদ ইয়ান গরিবো। তো গরনর আসলে আঁরা এই মসজিদ ইয়ান ওই ফইজ্জন্ত ছোড হাল্লতি দেহির, কিন্তু এই মসজিদে মূলত হ বছর অইয়ে আঁরা আসলে ন জানি। তো আঁরা যাতে ইয়ান যাতে আসলে ভাঁই ফেলাইবো বেগ্গুনে, আবার নতুন ভাবে গরিবো, কিন্তু আঁরা নতুনান দেইক্যুম, ইয়ান আর ন ফাইয়ুম। এই হারনে আঁরা স্মৃতি ইয়ান ধরি রাইবাল্লা বুলি এক্কান আঁর আঙ্কেল তরাত্তু এক্কান সাক্ষাৎকার লইয়ুম, এই জিনিসান হতদিন অইয়ে বাইন্দে, আর ইয়ানর আগে কি আছিল আঁই ন দেহি ইয়ান। হ্যাঁ, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছন না? আলহামদুলিল্লাহ। এই যে আঁরার হালুয়াঝির মসজিদ ইয়ান বেগ্গুনে হালুয়াঝির মসজিদ হিসাবে চিনে। জি। কিন্তু ইয়ান আঁরা ওই ফইজ্জন্ত দেহি দে এই মসজিদ ইয়ান, ইয়ার আগে কি আছিল ইয়ান ন জানি, এই মসজিদ ইয়ান বাইন্দে যে হতদিন অইয়ে, মেট্টা মসজিদ হতদিন আছিল? মেট্টা মসজিদ ইয়ান 70 বছর হন। মানে মেট্টা মসজিদ ইয়ান 70 বছর আছিল? আগে, 70 বছর আগে। হ্যাঁ। আঁরা দেইক্যি দে। আচ্ছা, আচ্ছা। ইয়ান ধরনে 10-15 বছর থাইবো দে। জি, জি। আঁরা দেইক্যি দে 70 বছর। আচ্ছা, আচ্ছা। অনরা 70 বছর দেইক্যন। 70 বছর ওই দে ইয়ান। হ্যাঁ। আঁরার বছর আগে লত মসজিদ ইয়ান। আচ্ছা, আচ্ছা। অনরা বছর আগে পর্যন্ত মানে মেট্টা মসজিদ ইয়ান আছিল। জি, জি। ইয়ান বাইন্দে দে হতদিন অইয়ে? ইয়ান বাইন্দে দে 40-45 অইবো দে। 50 বছর অইবো। 50 বছর অইবো। 50-55 বছর অইবো। হ্যাঁ, 7.5 দিয়ে 54 বছর। না, না, 40-45 অইবো দে। এই 42-43 দূর হারিয়া। ও, ইয়ান আঁর দাদি জিকির গইত্তো দে জাগা। তুমি নিজের ফুছার গইত্তো, বুড়া মানুষ, আঁরার দিকে মানুষ থাইলে। এই ইয়ান মসজিদটান ইয়ান হ বছর অইয়ে আনুমানিক, অনর জানা মতো? মানে আঁর জানা মতে 45 বছর মতো অইয়ে। 45 বছর ইয়ান? হ্যাঁ। আর ইয়ার আগে মেট্টা মসজিদ আছিল? মেট্টা মসজিদ নাম অইলদে মানে পঞ্জাখানা। পঞ্জাখানার নাম আছিল। হ্যাঁ। মেট্টা মসজিদ ইয়ান। মসজিদ, হ্যাঁ। ইয়ান ভাঁইয়েনে ইয়ান ফাক্কা গরিগিয়ে। ইয়ান ফাক্কা গরিগিয়ে দে। আচ্ছা, আচ্ছা। তো ইয়ান হালুয়াঝির মসজিদ নামে পরিচিত। না, মানে ওই, আচ্ছা, ওই অনুদান বেশি আছিল না, মানে ইয়ান আসলে বইল্লা ফইরে পঞ্জাখানা। বইল্লা ফইরে পঞ্জাখানা। ইয়ান জেনুইন হতা, আর দ্বিতীয় কোনো হতা নাই। আচ্ছা, আচ্ছা। এবং ইয়ান কবরস্থান হাজী মোহাম্মদ আলীর কবরস্থান। আচ্ছা, আচ্ছা। ইয়ান অইলদে হাজী মোহাম্মদ আলীর কবরস্থান। মানে নিজস্ব দলিল আছে। মোহাম্মদ আলী তালুকদার। তালুকদার, হাজী মোহাম্মদ আলী তালুকদার, মানে কাগজ ফাইবেন, কাগজপত্র ফাইবেন। আর এই যে ইয়ান, এই যে এবং ইতারা চাইর ভাইয়ের অংশ, ইয়ান কবরস্থান গুরা বেকুল্লা। জি, জি। হারা, হাজী মোহাম্মদ আলী, মাওলানা সফর আলী এবং মনোহর আলী। মানে ইবার ন ফরে, নাম ন ফরে, হন্নার। মাওলানা সফর নাম ন, ইবা হড়া আছিল, ইবা বাকর ন ফরে। তবে মনোহর আলী, ফয়েজ আলী। মানে তিনজনর। ও হারো পরিবার? অন অইলদে মোহাম্মদ জামার পরিবার। মোহাম্মদ জামা, মোহাম্মদ জামা হর দিবা, আঁর দাদার বাপ। দাদার বাপ। আচ্ছা, আচ্ছা। মোহাম্মদ জামা, মোহাম্মদ জামার হর অইলদে, মোহাম্মদ জামার বাপর নাম অইলদে ওই রুহুল্লাহ। রুহুল্লাহর ফর অইলদে হারুন রশিদ। মানে, এরে ইয়া হুন্দা আছে, মোহাম্মদ জামা তারা আছেন। আর সাদেক আলী তারা, উন আঁরার মানে বাপ জেঠাতো ভাই, তারা। জেঠাতো ভাই, জেঠাতো ভাই। আপন জেঠাতো ভাই। তইলে ইয়ান, মানে 50 বছর, 55 বছর বাদে এহন আবার ভাঁইয়েনে আবার নতুন ভাবে গরিবো। ইনশাআল্লাহ। দর্শক, আসলে ইয়ান পাঞ্জাহানা হিসাবে পরিচিত আছিল। এই যারা বিলত মইধ্যে আল চাষ গইত্তো, ইতারা কি গইত্তো, ইয়ান নমাজ দোয়া ফরি, তারাল্লা ভাত আনিলে, ভাত তো না, এডে বই বই হাইতো। নমাজ দোয়া ফরতো। নমাজ ফরতো। জামাতে নমাজ ফরতো। ইয়ান আসলে আঁরা ন দেহি, এহন বর্তমানে আঁরা মসজিদ ইয়ানে দেহির, ইয়ার আগে যিয়ান মেট্টা মসজিদ আছিল, ইয়ান পাঞ্জাহানা হিসাবে পরিচিত আছিল। আর এই যে এডে আঁরা ছোডবেলা দেখতাম দে, এডে ফানির বোতল দিতো ইয়ান। হ্যাঁ, মাওলানা সফর আলী। হ্যাঁ, সফর আলী। মাওলানা সফর, আঁর দাদা, ছোড দাদা। আচ্ছা, এডে হাজী মোহাম্মদ আলীর ভাই, ছোড ভাই। আচ্ছা, আচ্ছা। ইয়ান হাজী নুরুল হাজী, মানে নুরুল হাজীর আব্বা, মানে ইবা। যিবা মক্কার সময় ইন্তেকাল অইয়ে। জি, জি, জি। ইবার নামে গরিগিয়ে দে নাকি ইবা এডে? না। ইবা নিজে গরিগিয়ে দে ওই। ইয়ান, ইয়ান। এবং নুরুল হাজী নিজে প্রতিষ্ঠিত, আবার নিজে গরিগিয়ে। মাদ্রাসাজান গরিগিয়ে। জি, জি। ইবা নিজে নুরুল হাজী নিজে বানাইয়ে দে। আচ্ছা, আচ্ছা, আচ্ছা। নামাজ দোয়া ইয়ান বাজে এতে গিয়ে, ইয়ান নামাজ দোয়া হচ্ছে। হ্যাঁ, এখন যখন কেউ বললে, মানে, পরিবারের মধ্যে কে সংস্কার করলে ঘরের একতা। দর্শক, আসলে অনরা ফুইন্নন, আঁরার সামিয়ারপাড়া মজিদিয়া মাদ্রাসা যিয়ান আছে, ইয়ান এই মাদ্রাসান গরি গেইয়ে। এই মাদ্রাসার পাশাপাশি ইয়ানও গরগিল, আঁরা ছোডবেলা দেখতাম, ইয়ানর মইধ্যে ওই ফানির বোতল দিতো বেগ্গুনে, ফানির বোতল দিয়ে নি, ফানি জিয়ারত গইত্তো, ফানির বোতল দিতো, আঁরা ইন্দি আইতে কিন্তু ডরাইতাম আগে। তো এই আসলে ইয়ানর মইধ্যে আঁরা ছোডবেলা আগে ইন্দি রাস্তা আছিল, ইন্দি বিলত যাইতাম দে, আঁরা ডরাইতাম, ভয় ফাইতাম। মানে ডর লাগে, মানে হনিকে হনো কিছু গরে, মানে এই ধরনর আসলে খুব গিয়া আছিল। তো আঁরা আসলে ঐতিহ্য তুলি ধরিবেল্লা চেষ্টা গরি, অনরা ভিডিও বেগ্গুনে শেয়ার গরি দিবেন। এডে আঁরার ছোড ভাই বাদশা আছে, বাদশা আসলে কিছু কিছু জানে। বাদশা, কি হবর, ভালা আছো না? আছি আলহামদুলিল্লাহ, আল্লাহ দিলে আঁই খুব অসুস্থ। হ্যাঁ, বেগ্গুন আঁরার হক্কে দোয়া হায়ের গরিবা। আঁই এই মসজিদ্দান দেহিদ্দে অলদে কি যেতা ট্রাক্টরর ফিছে দুজানা লই এনে বেলসা লই এনে দুইত্তাম, তহন লতি দেহির। মাছ ধরিবাল্লাই? মাছ ধরিবাল্লাই। আচ্ছা, আচ্ছা। তহন লতি আঁই দেহির, হ্যাঁ, ইয়ান এহনো ফইয্যন্ত দেহির, আল্লাহ আঁরে দেহাইয়ে তৌফিক দিয়ে, হ্যাঁ। সামনে এক্কান নুয়া মসজিদ অইবো, ইয়ান আঁই দেইক্যুম, ইয়ান আঁই অত্যন্ত ফরিমাণ খুশি, হ্যাঁ, যেহেতু আঁরার মসজিদ্দান সামনে যাই নাকি সংস্কার অইবো। অসংখ্য ধন্যবাদ, আনন্দিত লাগের আঁত্তে ইয়ান। তো এই যে ইয়ান তো এক্কান মাদ্রাসা আছিল, সকালবেলা আইয়া ফোয়াছা ফইত্তো, ফুরকানিয়া, তুঁই এডে ফুরকানিয়া, অবশ্যই, আঁই ফরগি অবশ্যই এডে। ফুরকানিয়া। ফুরকানিয়া আঁই ফরগি। হ্যাঁ। কিন্তু এহন তো মাদ্রাসা নেই, খুব দুঃখজনক, হ্যাঁ। তবে বেগ্গুনে সিদ্ধান্ত লইয়ে, আঁরার ক্লাব আছে, মুরব্বি অক্কল আছে, বেবরত অক্কল আছে, চাচা গুরা অক্কল আছে, বেগ্গুনে সিদ্ধান্ত লইয়ে মসজিদর ফাশাফাশি মাদ্রাসানও কি আবার ফুনরায় কি জীবিত অইবো, সংস্কার অইবো, বেগ্গুনে ফোয়াছা এডে ফরাইবান, এডে ফাটাইবান, ইয়ান আঁর আন্তরিকভাবে কি অনুরোধ রইল। ধন্যবাদ। আসসালামু আলাইকুম। দর্শক, আসলে অনরা ফুইন্নন, ইয়ান কিন্তু এক্কান ফইত্তো, ফুরকানিয়া ফইত্তো, ফুরকানিয়া মানে সিয়ারা, এই ইয়ানত আঁরা দেইক্যিলাম। তো আঁরা ফইত্তাম দে আসলে এই মসজিদিয়াত। ইন্দির এলাকাত যারা আছে, হাঁসা বেশি তারা ইয়ানত ফইত্তো, এহন কিন্তু ন ফরে, এহন এদ্দুরত ফরি থাইক্যে, ইয়ান আবার নতুন ভাবে, এহন নতুন ভাবে আবার সুন্দর গরি মাদ্রাসা গরের, মাদ্রাসাল্লা টিউবওয়েল বইয়ে, সাবমার্সিবল বইয়ে, খুব সুন্দর ভাবে যেনর মসজিদ অইবো, এনর এই মাদ্রাসান খুব সুন্দর ভাবে বানাইবো। এত সুন্দর গিয়া জাগা হনো মিক্কা আছে বুলি আঁর মনে নঅ, যেনর মসজিদ, এনর মাদ্রাসা, এনর খুব সুন্দর ফইর, সেরি কিনার দি এই যে কি গাছ, বাদাম গাছ, বাদাম গাছ আছে দুনো ফাশে, তারফরে নারিকেল গাছ আছে খুব সুন্দর। তারফরে এই যে এডে জানাজা ফরে, এই মাঠটানর মইধ্যে জানাজা ফরে, ইন্দি হবরস্থান, এই ফাশে, মানে এত সুন্দর কি এক্কান জাগা হইবার মতন। তো আসলে ঐতিহ্য ধরি ধরি রাইবাল্লা বুলি, স্মৃতি ধরি রাইবাল্লা বুলি এই ভিডিও গরর। অনরা সামিয়ার ফারার মানুষ যারা আছন, অনরা এক্কা বেশি বেশি শেয়ার গরিবেন।